އައްސަލާމު ޢަލައިކުމް. މީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ، އައިޔޫއެމްގެ ލައިބްރަރީގެ ފަރާތުން ކުރިއަށް ގެންދަވާ އިޤްރައު ފޮތް މައުރަޒުގަ ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކުގެ ތެރެއިން ހަރަކާތެއް. އެ ހަރަކާތުގަ އޮތް ފޮތް ހުށަހެޅުމުގެ ބައިގަ އަޅުގަނޑު ފޮތެއް ހުށަހަޅާލަނީ. މިއަދު އަޅުގަނޑު މިތާ ހުއްޓި ހުރިއިރު އަޅުގަނޑު ބޮލުގަ ނުރަ އެބަ ހުރި. މި ފޮތް އަޅުގަނޑު ގޮވައިގެން ދަނީ އަޅުގަނޑުގެ ވަރަށް ތުއްތު އުމުރަށް. އާދެ، އަޅުގަނޑު އާންމުކޮށް ކިޔާ ގޮތަށް ނަމަ އޭގެ މަންމަ އަޅުގަނޑު ނިންދަވަން އުނދޯލީގަ ކީ ޅެންތަކާ ހަމަޔަށް، އެ ޅެންތަކުގެ ތެރޭގަ ހުރި ފިކުރުތަކާ ހަމަޔަށް، އޭގެ ރީތިކަމުގެ ތެރެއަށް، އޭގެ އިހުސާސްތަކުގެ ތެރެއަށް. އެ ޅެންތައް 2002 ވަނަ އަހަރު ޗާޕުވެގެން މި ފޮތުގަ މިވަނީ ނިކުމެފަ. މީ ފަޟީލަތުއްޝައިޚް ޢަބްދުﷲ ޖަލާލުއްދީނުގެ ޅެންފޮތްކޮޅު. މީގެ ވަރަށް ތަފާތު ޅެންތައް އެބަހުރި. އާދެ، މި ފޮތް ކިޔާލަން އަޅުގަނޑަށް ތިބޭފުޅުންނަށް މި ދެންނަވާލެވޭ އެއް ސަބަބަކީ، ވަރަށް ތަފާތު އިހުސާސްތަކެއް، ވަރަށް ތަފާތު ފިކުރުތަކެއް މި ޅެންތަކުން ފޯރުވާދޭތީ. ފަޟީލަތުއްޝައިޚް ޢަބްދުﷲ ޖަލާލުއްދީނަކީ މިޞްރުގެ ޖާމިޢުލް އަޒްހަރުގަ 7 އަހަރެއްހާ ދުވަހު ތަޢުލީމު ޙާޞިލު ކުރައްވާފައިވާ ބޭފުޅެއް. އާދެ، ނައިފަރަށް އުފަން ބޭފުޅެއް. މައުލަވީ ހުއިންއަލި ދީދީގެ ބޭފުޅެއް. ނައިފަރުގެ އަޅުގަނޑުމެންގެ ދިވެހީންގެ ރަށްފުށުގެ ސަގާފަތާ އަދި މާލޭގެ އެ ދުވަސްވަރު އޮތް ހަލަބޮލި ސިޔާސީ ވެއްޓާ މިޞްރުގެ މިދެންނެވި ޢިލްމީ މާހައުލާ މި ހުރިހާ ކަމެއް ތަޖުރިބާ ކުރައްވާފައިވާ ބޭފުޅެއް. މި ފޮތަށް ބަލާލާއިރު، އަދި މި ފޮތުގަ ހުރި ޚިޔާލުތަކުން އަޅުގަނޑަށް ފާހަގަކުރެވޭ މި ހުރިހާ ކަމެއް. މިސާލަކަށް އެމަނިކުފާނު ހައްދަވާފަ މިއޮންނަ މީހެއްގެ ނަސޭހަތެއް. މި ޅެމުގަ ވިދާޅުވެފަ މިއޮންނަނީ، ހުރި ކަންތަކާ ދުރުވާށޭ ޑަރު، ބުރިކަށިމަތިން ބައިލާށޭ ބަރު، ހުރިހާ ކުދިން ކަމުވާނެ މަރު، ފުރިހަމަ އައިސްފައިވޭ ޚަބަރު. މީގަ ވަރަށް ބޮޑަށް ދުނިޔަވީ ފަލްސަފާ، ދުނިޔަވީ ޙަޔާތުގެ މާނަތަކެއް ލާދެއްވާފަ އޮންނަ ޅެން. ރާއްޖޭގެ ވެށި ވަރަށް ރަނގަޅަށް ސިފަކޮށްދެއްވާ، ރާއްޖޭގެ ވެށި މިސާލު ޖައްސަވާދެއްވާ، ވަރަށް ކުރު ޢިބާރާތުގެ ތެރެއަށް ބޮޑު މާނަ ލައްވާފަ އޮންނަ ޅެން. މީގެ އެންމެ ފަހު ބައިތުގަ މިއޮންނަ، ހުއްޓާ ނުލާ ކިޔައޭ އަބަދު، ފުއްޓަރުގެ ރާޅު ނުލާ އެ ވަރު. ފުއްޓާ ފަރާ އުވި ގޮސް ދުނިޔެ ހުއްޓޭށިއޭ އެންމެންވެ މަރު. އަޅުގަނޑުމެންގެ މި ފޮތުގެ ޝާއިރު އަތިރިމަތީގަ ހުންނަވާއިރު މި ފެނިވަޑައިގަންނަވަނީ އަތިރިމަތީގަ އެ ފުއްޓަރަށް މުގުރާ ރާޅު، އެ ރާޅުން ނަންގަވާ މާނަ. އެހެންވީމަ އަޅުގަނޑުމެން ދުނިޔެއާމެދު ވިސްނަން ދަސްކުރަން ވެސް މި ފޮތަކީ އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު ފޮތެއް. މިދެންނެވީ ދުނިޔަވީ ޙަޔާތުގެ ވާހަކަ. ޤައުމީ ޅެންތައް ވެސް ހަމަ އެހެން. މިސާލަކަށް، އަލިރަސްގެފާނާ ބެހޭގޮތުން ހައްދަވާފަ އޮންނަ ޅެންބައިތެއްގަ މިއޮންނަނީ، ވީ ކަމަކު އެ ދުވަހު އެތާނގާ ރަސްގެފާނު ޢަލީ ޝަހީދު. ވީ ކަމަކު އެ ދުވަހު އެތާނގާ ރަސްގެފާނު ޢަލީ ޝަހީދު. ކީ އެ ހިނދުގާ ދުޝްމަނުން ވެސް ސާބަހޭ ހަމަ ސާބަހޭ. އަލިރަސްގެފާނުގެ ހިތްވަރުފުޅުގަދަކަން. އާދެ، އަލިރަސްގެފާނުގެ ހިތްވަރުފުޅުގަދަކަން ސިފަކޮށްދެއްވަމުން މި ވިދާޅުވަނީ، އެދުވަހު ދުޝްމަނުން ވެސް އަލިރަސްގެފާނަށް ދެންނެވި ސާބަހޭ، ހަމަ ސާބަހޭ. އެހެންވީމަ ޤައުމީ ޅެމަށް އަޅުގަނޑުމެން ބަލާލިޔަސް، އަދި ޅެންވެރި ގޮތުގަ އެ ގެނެސްދެއްވާފަ ހުންނަ ގޮތް، އޭގެ އެ އިހުސާސާ، އޭގެ މާނަތައް ބޮޑުކޮށް އެއަށް ލައްވާފަ ހުންނަ ގޮތް، އެއީ ހަމަ އާދަޔާ ޚިލާފު ރީތިކަމެއް. އިނގޭތޯ؟ ދެން ޅެންވެރިކަމުގަ އަދި ފާހަގަކޮށްލެވޭ އެހެން ކަމެއް، ތަފާތު ޤާފިޔާތައް ގެނެވިފަ ހުންނަ ހުރުން. މިވެސް ހަމަ ވަރަށް އާދަޔާ ޚިލާފު. އިނގޭތޯ؟ އާލާސްވެ އިންނެވީމާ ވަހަބުގެދި އާމިނާ، ގުޑުމެއް އަރާގަތޭ، ގުޑުމެއް އަރާގަތޭ. މިގޮތަށް ގެންނަވާފަ ދެން މި އޮންނަނީ ބިނާ މި ނިންމުމަށް. އިނގޭތޯ؟ ދެން ހުންނަ ބައިތަކުގަ މި އޮންނަނީ ކުރެވުނާ، ބުނެވުނާ، މިގޮތަށް. އާދެ، އާމިނާ މިގޮތަށް ޤާފިޔާ ގެންނަވާފަ، ފަހަތަށް ދެން އަންނަ އޭގެ ޢަޖްޒުގަ ބިނާ މިގޮތަށް ގެންނަވާފަ، ދެން ހުންނަ ދިވެހި ލަފުޒުތައް މި ހުންނަނީ މުޅިން އެހެން ގޮތަކަށް ފުރޮޅިގެން އައިސް. އެހެންވީމަ މި ޅެމުގަ މި ކިޔާ ތަފާތު ޤާފިޔާތައް އިޚްތިޔާރު ކުރުން އަދި ޅެންވެރިޔާގެ މިނިވަންކަން އޭގެ ރަނގަޅު މާނައިގަ ރަނގަޅު ގޮތުގަ ބޭނުން ކުރުމުގެ ހުނަރު، މިކަންކަން ވެސް އަދި އުފެއްދުންތެރިކަމުގެ ހުނަރު، މިކަންކަން ވެސް ވަރަށް ބޮޑަށް ފެނޭ. ހަމަ އެގޮތަށް މި ފެނޭ ކުޑަކުދިންނަށް ހަދާފަ ހުންނަ ފިލާވަޅުތަކުގެ ގޮތުގަ ހުންނަ ވާހަކަތައް ހުރޭ ނޫންތޯ ޅެންބަހުން ދެއްތޯ؟ މި ޅެންވެރިކަމުގެ އާންމު އަސާސީ ހަމަތައް ވަރަށް މިނިވަންކޮށް ބޭނުން ކުރައްވާފަ އޭގަ ހުންނަނީ. މާބޮޑު ފިކުރެއް ވެސް އެއަކު ނޯވޭ. އެހެންނަމަވެސް، ބައެއްކަހަލަ މަދަޙަތަކާ މި ބާވަތުގެ ވާހަކަ ދަންނަ އަދި ފުންވެގެން އެދާ ގޮތް އަދި އެ ރީތިކޮށްލަވާފަ ހުންނަ ގޮތް ވަރަށް ރަނގަޅު. ވަރަށް ގިނަ އަޅު މަންމަ އަޅު ނިންދަވަން ކިޔާދެއްވި އެއް ޅެމެއް އެއީ. إن الصلاة، ދީނުގެ މިތަނބޭ ނަމާދަކީ، އިންސާނަށް އެންމެ ފުރަތަމަ އާދަމްގެފާނަކީ މިގޮތަށް މި ޅެމެއް. މީގަ އޮންނާނެ، އިންދާ އުޅޭ ބިމެއްގާ ޖަނބުރޯލު ޖަނބު އަނބު، އިންދާފިނަމަ އެކީގާ ހުސް ދުނބުރިޔާއި ދަނބު، އިންދިއްޖެތޯ ސިމާރު ކޮބާތޯ ޖަވާބަކީ. ނިމިގެން ދަނީ މި މިއަދު މި ކުޑަކުޑަ މަހައްތިޔާ، ނިމިގެން ހިނގައްޖެ އިއްޔެ އެ މަންމާ އެ ބައްޕަޔާ، ނިމުމާ މެދަށް ތިމާގެ ކޮބާތޯ އެ ޝައްކަކީ. މިކަހަލަ ވަރަށް ރީތި ޅެންތައް ހިމެނޭ. ތަފާތު ރަހަތައް، ތަފާތު އިޙްސާސްތައް، ތަފާތު މައުޟޫޢުތައް، ތަފާތު ފިކުރުތައް، ތަފާތު ފަންނީ ކުޅަދާނަކަން މި ފޮތުން ފެންނާތީ އަޅުގަނޑު ހިތުން މީ ހަމަ ވިދާޅުވެލަމުން ވަރަށް ރަނގަޅު ފޮތެއް. ޝުކުރިއްޔާ.